সাইকেল। আর কতখান গেলে বাড়িখানতা পাইমু, যাইতাই সামনে। না রে, না রে বন্ধু রে, কল্লা খাইল বন্ধু রে। না রে, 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 না। ও নাড়ি, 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 নাড়ি কইও না, আমার কথা হুনো। ওই তো লাম্বু ভাই আর টেকনিক ভাই জানানটা ওরে ইয়া বইতা। ইতারে বিদায় করে না। তোমার নাই হুশ, আমার কি দোষ? ঘটনা অইছে কি, আমি মন্তাজ আলী ওজা দেখরুকা। রাগ উঠলে দৌড় লঙ্গি খুলি যিবো, খাড়া অইয়া গিট্টো দিতাম না, ইখান তো জানো। ও আইজ গিয়া তান তানরে বুন্দুরিত বাড়ি দিয়া, ফাতারিয়া গাঁও ছাড়া করমু আমার, কইয়া দিলাম। বুন্দুরি, বুন্দুরি, ও বুন্দুরি কিতা? ইয়া, মালিক ফিটিত বাড়ি দিয়া বিদায় করমু, বুঝছো না নি? ঘর থাকি বিদায় করমু, করমু, গাঁও থাকি বিদায় করমু, তান তানরে। না রে, না রে, বন্ধু রে, না রে, না রে, না রে, না রে, না, না। না রে, না রে, বন্ধু রে, না রে, না রে, না। তাহলে তো বন্ধু কিনা? ইয়া, প্রকৃতির সাড়া দেওয়ার সময় হইল। কুন বায়দি যাইতাম? দেখলাম সিফা। যেহেতু মানুষ নাই, ওখানেও কাম সারা যায়। জাগাত থাকিও, লড়িও না, হ্যাঁ? কেউ মাতাইলে পরিচয় দেওয়ার দরকার নাই। বুঝছেন? ওই পরিচয় দেওয়ার সময় না। আমি আইরাম, তুমি থাকো। চাচা গো, তোমারে আমার মনের মতো করে সাথী হয়ে আসো যদি আমার, ওই, আমার আমি সাজা। জানতে পারে, জানতে কোথাও আর নাই না, আমার মুখ আর তো গুটে। আমার কম্বলে ঘুরে না, তোমারই ঘুরে। যা, শেষ বেলে কি করে আল্লাহ, এবার দেখি লাগাই দিবে, টুটে উঠে বাজে খাই যাইব গিলা। তোমার বাদে আর তোমার আল্লাহর বইলাম। বিবেটি মাত না। আমার কাছে দিলাম, হাত যাইতে লাগলো, তিন বেলা লাগাই। দেখা ঘুরে দিকে। দম বাজি বাবা। ইটা কিতা কইলি? কেন খা? ইটার ভিতরে মাঝে ঘুম মুততে পারি নাই। ও মাই গো, মাই গো, মাই গো, মাই গো, মাই গো, মাই গো, মাই গো। এ আমারে গুলামর ভাই মারিলিছে। এ দেবে কি দেখান তো? তিরিং, তিরিং। ওই দেখা যায়। ও বাবা। সাইকেলটা ইনো কে কে দিয়া গেল? আর বাড়িত লইয়া যাই। দূর নফুসতর হুয়া, বাড়িত লইয়া গেলে মানষে চুর কইয়া রিন্দা দিব, বেনতালি লাগাইব, বুঝলে নি? তখন কিতা করতে হয়? তে কিতা করতে, এই কারণ তুই না তো ইয়া গেলে তো মনে করি না, আরো কি গিয়ে চুরি করিলিব। তোমার নাই হুশ, আমার কি দোষ, এখন কিতা করতাম রে? আমার এটা বুদ্ধি দে চাই। বুদ্ধি নানি? বুদ্ধি, বুদ্ধি, পাইছত নি? বুদ্ধি, পাইছি বুদ্ধি। কিতা? কিতা বুদ্ধি? বুদ্ধি, বুদ্ধি। পাইছি বাবা। সাতাল দে বন্ধু। কিরে, ওগুলো নি বেঁচে রে, নেন্ডা জানা তো খাইলা। দূর রে, দূর, দূর গুলামর ঘরর গুলাম কুনান রে। তোমার নাই হুশ, আমার কি দুষ, মন্তাজ আলী কোনোদিন চুরির মাল খাইছে নি রে? বলকে খরাপ টেটর হুয়া, ইতা মন্তাজ আলীর কলঙ্কত কোনো নামগন্ধও নাই। বংশ বালা মন্তাজ আলী বালা বে গুলাম বাচ্চা কুনান। ও বুনু জান। আচ্ছা, তুই কিতা করতাম এখন? আন্ডা যদি গুণ নিয়া নানি, চুরি করিয়া নিয়া যদি চানাচুর না খাই নানি, তুই অন্য কোনো কেনানি চুরি করিয়া নিয়া নানি, গির জমজম খাই দিব। কথা খান তো খারাপ কইছত না, তোমার নাই হুশ, আমার কি দুষ, তোর কথার মাঝে অর্থ আছে না, টুকু টুকু অর্থ আছে। এ বাড়িত লইয়া যাইগি, যারও হে আনবো নি গিয়া নানি। বাড়িত না বা, রাস্তাত বেঁচে নানি, চানাচুর খাই। চানাচুর তো খাইতে দেখি কার সাইকেল কিনছে, মুখে আছে নি রে বা? এই, কেউ রে তো দেখি না। তুমি উপরে দিয়ে দেখো। হ্যাঁ? আমি তলে দেখি। বেটার ঘরের বেটা, লো, লো, ওখানে লো, লো, লো। চলো, লাঠি দাও আমার। এই কার ফনিক্স বে, দামি সাইকেল রে। ফনিক্স কি দাম? আজ ঘুরে আনবো নি। ফনিক্স মানে কোম্পানির নাম। কোম্পানির নাম, আয়। কোম্পানি কি চায়? হ্যাঁ? ওয়াল্লা। সাইকেল। কোনো তুইয়া গেলা? মুঠিয়া আইতে না আইতে সাইকেল গেল কই? ও গা, না আমার সাইকেল তুমি খাইলা। ও সাইকেল, তোমারে না কইলাম, কেউ মাতাইলে মাততায় না। দুই আল্লাহ। ডাকাত হয়ে গেল দেখি, দিন দুপুরে। ও সাইকেল, সাইকেল, ও সাইকেল, সাইকেল। হ্যাঁ? লড়া শব্দ নাই, মাত কথা নাই। ও সাইকেল, সাইকেল কই গেলা? ও আল্লাহ গো, আমার সাইকেল গেল কই গো? ও সাইকেল। হ্যাঁ? ও পাইতাম কই? আমার সাইকেল কই পাইতাম? ও আল্লাহ, সাইকেল তো নাই। ও সাইকেল, কুনবায় গেলা? ইয়াল্লা, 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 হ্যাঁ? কিতা করতাম? হ্যাঁ? উবাতি করে যাইবা গেল নি? ও সাইকেল, সাইকেল। ও বুঝি, 3 মাস পরে এগো মুই আইছি, বুঝছো নি কিতা? হুনছি গেছে মাস বুলে থাকিয়া গেছে। ই মাসও আমি থাকি তারে বিদায় করুক্কা। এ, বাপ রে, কইলা আর অইলো আর কি। বিদায় করু। এ মে, মামুর বাড়ি যে রসর আড়ি, ইখান বুঝো না নি? ও বা, আতর আলী ভাই, ফুফুর বাড়ি রসের আড়ি মানাইলিমু, বুঝছো নি কিতা? তুমার কুনু আপত্তি আছে নি? আপত্তি থাকতো না কেনে? অবশ্যই আপত্তি আছে। উক্তি উল্টাইবা কিলা? হারা জীবন ধরি মাইনষর মুখে মুখে হুনিয়া আইছি মামুর বাড়ি মধুর আড়ি। ইতা আড়ি বাড়ি কুনতা বুঝি না বা। যাও, বারাইয়া যাও। কিতা? বারাইয়া যাও। আমি বারাইয়া যাইতাম? গেলে তুমি বারাইয়া যাও, আমি থাকমু আমার মামুর বাড়ি। গেছে মাস তুমি থাকছো, ই মাস আমি থাকি। এ রে চাও, আমি আইছি মামুর বাড়ি। এই, দুয়োগে মুখ বন্ধ করো। দুয়োগে মুখ বন্ধ করো। দুয়োটা এই মুহূর্তে বাড়িত বারইয়া যাও। না গো মামি, ইলা কিলা যাইমুগি? মামুর লগে দেখা না করি যাওয়া তো পুরা বেয়াদবি অই যাইবোগি। আতর আলীয়ে তো বেয়াদবি সহ্য করতা পারতা না। কি আইছইন আমার আতো বলা? অত সময় ধরি যে বেয়াদবি করা, ইখান আর চউখো লাগে না, নানি? ওই, হাছা কথা কইছো। ইতা বেয়াদবওয়ালা, ইতারে বিদায় করো। আদব কায়দা যে জানে তারে রাখো। টেকনিকে আমি থাকমু নে কাটাইয়া তুমারে লইয়া। ও ফুফু, একটু তা বুঝি। তুমি দেখি গো মাই কুনতা মাতো না। এই, আমি কিতা মাততাম রে? তোর ফুফায় যে কইয়া গেছইন, তুমরা দুয়োটারে বাড়ি থাকি বার করতাম। অয়, অয়, আম্মা একবারে ঠিক কথা কইছইন। তুমরা দুইজন বারইয়া যাও, তুমার তানর উদ্দেশ্য ভালা না। না, না, আমার উদ্দেশ্য ভালা, তো তার উদ্দেশ্য ভালা নাও থাকতো। জি না, লেচু গায়ে কাঁটা, মুই সাচ্চা মানুষ, সাচ্চা উদ্দেশ্য, বুঝছো নি? আমি যাওয়াত নাই। এ রে, মামুজির লগে দেখা না করি নানি, আমিও যাওয়াত নাই, ও কইলাম। আমার ফুফুর বাড়ি, আমি থাকমু আমার ফুফুর বাড়ি। ওই, ও আমার অধিকার বেশি। ও কইছি। কিতা করবো? এই দুয়োটা মানুষ বাড়িত গেলে মাথা তো ঠিক থাকে না, কিতা করতাম রে? দেখো তো কষ্ট কেনে? ইয়াল্লা গো মামি। দুলে রে, দুলে রে। দুল খাওয়া, দুল খাওয়া। দুলে, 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 দুলে রে। মামুজি। আফজলর বাপ গেলা কই, এই নাই না কিতার লাগি? এই নাই, এই নাই, ইয়ালে দুয়োটা মানে দিলা করে বাড়িত ওই, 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 মামুজি। কাবজাব, কাবজাব। কাবজাব। আল্লাহ। দেখা যাইবো নে কে কাবজাব। এরে মুখ বন্ধ করতায় নি তোমরা দুইজনে? মুখ বন্ধ করতায় নি দুইজনে? আমি তো দূরে না, আমি চালাই। তোমার নাই হুশ, আমার কি দোষ? গুলাম বাচ্চা, কানো করিয়া উল্টা পাল্টা লাগাইবে, বাদে তিন বিপদ বালাই। না, লাগাইতাম না। এমনি আবার করাই দিন। আমার কার সাইকেল কেন লই আইলা? তোমার নাই হুশ, আমার কি দোষ? বলকে খারাপ টেটের ভাই। আমি কার সাইকেল লইয়া আইতাম রে? তুমরার মাতে লাগের আমি কিতা চুর নি? চুর নায় বা, তুমার তানরে তো দেখছি না কুনুদিন সাইকেল চালাইতে। ও তাইন জিকাইলা কার সাইকেল। টিরিং টিরিং, দেখো না, দেখি দেইছে। সাইকেল ইখান জানি লইছে আন্ডার রাস্তা থাকি। দূরা, দূরা, মুখখান বন্ধ করিলা কইলাম, গুলাম গুনানোর। তুমার নাই হুশ, আমার কি দোষ? বুঝছস নি রে বাবা? ই রাস্তা তুস্তা থাকি নাই। ইখান আরক লাইনর সাইকেল, আরো বেটাইন। ই দেশো শান্তি কিতার লাগি মিলে না, আমিও তো কই। রুখ তো অনো বেটাইন। আগে মুরব্বিন্তরে পাইলে বাইচ্চাইন্তে সালাম দিত। তুমরা দেখা যায় আগে কালাম বাদে সালাম দেও, সালাম তো দিলায়ও না আমারে। সালাম পাইবায় নে বা, সমস্যা নাই, বড়িয়া সালাম দিমু। আগে কও আরক লাইনর সাইকেল কিতা? হায় রে, হায় রে, হায়, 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 তুমার নাই হুশ, আমার কি দোষ, ও বেটা? আমি অউ কথাউ কইতাম চাইরাম, ইখান আরক লাইনর সাইকেল, চুরি টুরি নাই। ওই, টিরিং, টিরিং। তো কি ওরে? ও বা, অনো উবাও। আগে জিনিসটা ক্লিয়ার করি যাও, ইখান কার সাইকেল? হায় রে, হায় রে, তুমার নাই হুশ, আমার কি দোষ? তুই তো দেখা যায় ওলকম থাকি কথা বাকরিয়াও লোক চারবে বেটা। তে হুন, আমি আমার অউ লেতলারে লইয়া অবায় নারে নারে বন্ধুরে কইয়া গান গাইয়া গাইয়া আইরাম। অউ রাস্তার কান্দাত দেখি সাইকেল অখান খাড়া করা। চাইরোবায় চাইলাম ডানে বাউয়ে ফাতারে পশ্চিমে পূবে উত্তরে দক্ষিণে কুনুগু নাই। অউ কই কার সাইকেল খান মনে কয় থইয়া গেছে কিগিয়ে নিবোগি। অউ লইয়া আইছি কই যেগুর সাইকেল ছিনিয়া নিবো নে আমার বাড়ি থাকি, অউ লইয়া যাইরাম। তুমার নাই হুশ, আমার কি দোষ? ও, তে হগুরু হুশ নাই। তে যাও, মালিকে তুকাইয়া তুকাইয়া বাড়িত যাইবো নে। ওই রে পুত, ই দেখলাম তুমরা সালে জুয়ান ফুয়াইন্তে আমারে চুর সাব্যস্ত করিলছিলায়। অখান যার অয় কইও নিতো আমার বাড়ি থাকি, তার নাই হুশ, আমার কি দোষ? ওবা, মন্তাজ চা, সাইকেলও, লগে দেখি টাঙ্গও। সাইকেলটা কার অইতো পারে, কও চাই? বাবু না জান, বিয়াখলর বাইরে বাইসে কুড়ি। কার আবার অইতো? মা কইলাম রাস্তা থাকি লইছি। মুখখান বন্ধ করো, বিয়ান তুমালা তাবাটা তুমার গালো পড়ছে গুলাম কুনানোর বেটা, নিজে বাটে জেরা টানা লাগাইছো। লাগের তো আমারে ফেসো ফালাইয়া নানির মামলা ধরাই দিবায়। টিরিং, টিরিং। আই, আই, আমার গেছে লাগের ইখান নানি কুনু মাস্টরর অইতো পারে। বুঝছস নি রে পুত? তুমার নাই হুশ, আমার কি দোষ? অইছে রে বাচ্চা, ইতা বাদ দিলাও, অখন বাড়িত যাও। দেখো মালিকে ইয়া লইয়া যায়নি, আর আমরার মালিকরে পাই, তে কইমুনে তুমার বাড়িত আছে। আচ্ছা রে পুত, তে পাইলে কইও, বুঝছো নি? আবার চুর ভাবিও না চাচারে, মন্তাজ আলী চুর নায়, বংশগত সম্মান আছে মন্তাজ আলীর। তার নাই হুশ, আমার কি দোষ? আচ্ছা, আচ্ছা, যাই, এই, দেখিস তুই আবার নিয়া বাঙ্গালির দোকান বেচিস না। না, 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 আমার তুই চালাইতে পারস না। ও বেটা, ও ভাই, আসো। ই বাংলাদেশ কার? আমরার নানি? আমরার। আমরার বাংলাদেশ। আমরার। ও আল্লাহর ফুয়াইন, সালাম নাই নি, সালামও শান্তি বেটা। ভুলি গেছি রে বা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম সালাম। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আল্লাহর ফুয়াইন, শান্তি উন্তি খাইবি না। সালাম দিলে। আমি চালাই বাবা। এই পারতায় না, তুমি পারতায় না, লেটি যিবা। তুমি পারতায় না বা। কেউ পারতো না। পারো নি? দাদা, এখনো পারো নি? পারো নি? পারো নি? পারি না নি। দেখি তোমার ব্যাপার করে হইলে চালাই দেখা যায়। চালাইতাম নি। আয় আল্লাহর ফুয়া, আয় আল্লাহর ফুয়া, ওই দেখ, দেখ, মন্তাজ আলী তিরিং তিরিং করিয়া যাইতাম পারমু। ও, সোনারে, দেখেন, দেখেন, তোর বাবা চালাইন বে। আরে, ওদিন কিতা, কিতা কইছে? বগলায় চালাইছে রে, নিজর কান্দে। আইও রে। ওই আমার এনে দিয়ে দেই রে, কি বাবা? আমার সাইকেল ভাই, আমি বাড়ি যাইমু কিলা নি? দেখো তো রাস্তা তো যাই, তুই কইলাম, ও সাইকেল, সাইকেল। আল্লায় জানে রে ভাই, এরা সাইকেল দি কাম লইলা রে ভাই, আমি তো চিন্তা করা। লইলি ও রে ভাই, সাইকেল, আফজল। সাইকেল, ও সাইকেল। এরে, ওনা খারাপ জানি বুঝবি তাই? আমার সাইকেল আনতা দেখছো নি? ওবা, আমরা তো সাইকেলর মাতু মাতরা। ওবা, তুমার কি জাত সাইকেল কইতে পারবায় নি? হ্যাঁ? Phoenix cycle. এরে, সাইকেলর মাঝে নি একটা ট্রাঙ্ক আছে রে বা। আমি লজিং মাস্টার। খাপে খাপ মইনুদ্দিনর বাপ। একেবারে হুবহু মিলি গেছে। তুমার সাইকেল নানি দুইজনে লইয়া যারগি। ঠিক দেখো, বল না, ও শুনা, আমার সাইকেল দুইজনে লইয়া যারগি। হায় রে হায়, হায় রে হায়, কিতা কইতাম, কিতা মাততাম রে বা, শুনো অকলে। খালি তুমার তো গাঁওত আইলাম, আমি একজন মাস্টার মানুষ। আবার বাদে আমার শিশিয়ে ধরছে, আমি গিয়া শিশি দিলাম, আইতে না আইতে দেখি সাইকেল গায়েব। ধুরো মিয়া, সাইকেল কেউ চুরি উরি করছে না। মন্তাজ চায় আর তান ফুয়ায় মালিক পাইরা না, অউ তান বাড়িত লইয়া গেছে। হ্যাঁ? মালিক পাইতা না কেনে বা? আমি তো সাইকেল খান্তা গাছর খান্তাত থইয়া, হি কই আমার সাইকেল খান্তা একটু ছায়াত থইয়া আমি শিশি দিয়াই। আমি এক 10 হাত দূর গিয়া শিশিটা দিয়া আইতাম পারছি না। আইয়া দেখি আমার সাইকেল নাই। তাই যে মালিক পাইতা না কেনে? ও ভাই, শিশি দেওয়াত লাগিয়া মনে অয় অতীতর কুনু প্রেমিকার কথা মনে অই গেছিল তুমার, নায় নি? না রে বা, ইতা কুনু কিছু না রে বা। আমি শিশি দেওয়াত গেছি, জরুরত ছাড়াত গেছি, এর মাঝে আইয়া দেখি সাইকেল গায়েব। আচ্ছা বাবা, হুনো চাইন, একটা কথা কই তুমার তানরে। আমি মাস্টার মানুষ রে বা, আমারে লইয়া কেনে যে ই টিটকারি অইলো। ই যারা সাইকেলটা লইয়া গেছে, এরার বাড়িটা কুন জাগাত? অউ সামনে বাড়ি, মন্তাজ মিয়ার বাড়ি কইলে যেছা দেখাইয়া দিবো। হায় রে হায়, হায় রে হায়, বড় একটা ঝামেলার মাঝে পড়লাম, হি। আল্লায় জানইন না, সাইকেল তারা বেচিয়া উচিয়া খাইলায়। হুনো রে বা, হুনো, অকল সাইকেলর মাঝে আনি আমার চলাফিরা সবতা। কই যে ভাই, কই যে ভাই, ও বা, এক কাম করো না কেনে তুমি তাই। যেহেতু উপকার করলায়, তাইলে বেচারার বাড়িত আমারে লইয়া যাও না কেনে। না রে বা, আমরার থুড়া কাম কাজ আছে। তুমি যাওগি, বেচারারে জিকাইলে মন্তাজ চাচার বাড়ি কুন জাগাত কইয়া দিবা। তুমি ঠিকানা জানো না, তে আমি দিতাম নি। মনে করো তুমি ওই সুজা গেলায়। হ্যাঁ। সুজা গিয়া পাইবায় ব্রিজ একটা, কিন্তু এইবার ডাইনে। ডাইনে গিয়া দেখবায় মোড় একটা, না বেচারারে জিকাইয়া তো আবার ডাইনে মোড় গিয়া আবার যাইবায় বামে। বামে গিয়া সুজা দেখবায় খেরেঘর একটা, খেরেঘর থাকি গিয়া একটু চিপা গলি আছে। অইছে, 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 আর লাগতো না, আর লাগতো না। আমারে বেশ একটা ঝামেলার মাঝে ফালাইলা। তুমি তাইলে যাইতে পারতায় না? না রে বা, আমরা থুড়া আইও, তুমি আইও। হ্যাঁ? আচ্ছা। যাইতে নিছি। না, আমি যাইতে পারতাম না, কাম আছে রে বাবা। আচ্ছা, আচ্ছা, যাও। আচ্ছা রে বা, ছাড়তে যাই কি? সাইকেল পাইবায়, গেলে পাইবায়, মন্তাজ চাচার বাড়ি কইও। সুজা গিয়া বামে মোড়, মোড় গিয়া ডাইনে, ডাইনে গিয়া আবার বামে মোড় আছে। আর মাতিস না রে বা, আর মাতিস না। জানা পর তোরে ঠাস করে চাপ। আই দিলে মাত। কুন গাঁও? সাইকেল থুইয়া মুতাত যাইতাম পারছি না, দেখি সাইকেল। আল্লাহ, কত জাত লীলা, আরে বেটা রে, ওগুতা ছুটা যাও না। ওই আমি হাটে মানুষ, বাটে মানুষ, ঘাটে মানুষ দেখতে পাই, মানুষের মানুষত্ব নাই। ও ভাই রে ভাই, মানুষের মানুষত্ব নাই। হবায় চাও, হবায় চাও, হবায় চাও। নেরাইয়ে নাচের যে, নেরাইয়ে নাচের যে, নেরাই করে নে। না বন্ধু, তুই আমারে করলে রে দিওয়ানা, দিলে তো মানে না, মনে তো বুঝলে না। নেরাই করে, নেরাই কিতা চলের বাড়ির মাঝে। মামুজি, বাক্কা সময় অইলো আইছি, কিন্তু আইয়া তো আইএম অবাক। হে? আমি একলা আইতাম, একলা খাইতাম, একলা ঘুমাইতাম, একলা নিতাম। না, আরোগু আইয়া আমার সামনে দেখি উবা। তাগা না রে, তুমার নাই হুশ, আমার কি দুষ? বালার বেটা। আমার বাড়িত এগু আইবো কি, 10গু আইবো কি, 100গু আইবো কি, 500গু আইবো কি, 1000গু আইবো। ইনো তুমার আইছে গেছে কিতা মে? হাছা কথা কইছইন। ফুফাজি, হাছা কথা কই। গলা বাড়াছ কুনবায়? তুমারে কিতা পক্ষ লইয়া মাততাম নি আমি? তে তুমি গলা বাড়াও কেনে মিয়া? মুখ বন্ধ করো। তুমার নাই হুশ, আমার কি দুষ? এ বা, তুমি ঠিক কথা কইছো। ও দুইও দামড়া রে নানি, লাম্বুড়িয়ার টেকনিক রে নানি। লাঠি দি বাইড়িয়া বিদায় করো। এই আফজল, মুখখান বন্ধ কর চাইন। মেহমানর লগে মানষে কিলা মাতইন? ওই তো গো মামি, ওই তো একমাত্র তুমি আমারে বুঝো, আমার বালা মন্দ বুঝো। বুঝছো নি? এর লাগি তো আমি আই মাঝে মাঝে আর কি। অবশ্য তাইর হাসিটা সুন্দর, সুন্দর লাগে। আতর আলী ভাই, খালি হাসিটা দেখছো, হাসির ভিতরে যে কিতা আছে, ইগু এখনো আবু দেখছো না। অইছে গো মাই, বন্ধ কর, আর দেখানি লাগতো নায়, হাসির পিছে কিতা আছে। তুমার নাই হুশ, আমার কি দুষ? মাই গো, আমার ঘরর কইন্যা, সগনর ফুরিয়ে দেখি কুন্তা মাতইন না। ও তারে লইয়া গফ কররা, হে হারামজাদার ফুয়াইন, সব পারি আমার বাড়ি থাকি বারো দইওটা। ও বাবাজি, তারে বিদায় করি দিলাউকা। মুই থাকার অধিকার আছে নি? সুরত বালা নি তুমার, বিদায় করতাম না, তে আল্লাহর ফুয়া, ধর আল্লাহর ফুয়া, বারো বাড়ি থাকি। আমি বদ সুরত নি বা? যাও বাইরে যা। মামুজি, just a minute. হ্যাঁ? আমার একটা কথা। কিতার কথা? একটা প্রশ্ন আছে তোমার। কিতা করে করতে বসে? না, কইরাম আর কি, ওই যে পয়দল কেন খায়? কই গেল? পয়দল কিতা? পয়দল কিতা? মানে সাইকেল। অনেক সাইকেল। ও, সাইকেল দিয়ে, সাইকেল কেন রাস্তাত পাই আনছি না, ওখান বেঁচে আছে না তোর কাছে? ওই দেখো, লাঠি কইছো, গুদামের গুদাম। লাঠি। আবার না, আমার ভাই। এই যাও গি ভাই, তুমরা আমার বাড়িখান থাকি বারইয়া যাও গি, বুঝছো নি? বাড়িখান থাকি যাও গি বারইয়া, তুমরার নাই হুশ, আমার কি দুষ? উত্তর তো পাইলাম না, এখান কইতে। কইলাম না ভাই, আমি রাস্তাত পাইয়া আনছি, ওখান বেঁচে আছে না। ও, কিতা কইলা? তুমি আমার ফুয়ারে মারামারি করো কেনে? এ রে গো, হাছাউ তো, ই সাইকেল কেন খার? ধুর, সগনর ফুরি, তোর নাই হুশ, মোর কি দুষ? এই তোরে হকলতার কৈফত দেওয়া লাগবো নি? আমি তোরে আমার ঘরো আনছি না, তুই মোরে তোর ঘরো আনছুস। আমি সাইকেল ইখান এনে রাস্তাত নানি কিগিয়ে থইয়া গেছে। কই কার সাইকেল খান কিগিয়ে নিবোগি? ও মন্তাজ আলীয়ে নানি সমঝিয়া লইয়া আইছইন বাড়িত, যেগুর সাইকেল অইবো চিনিয়া নিবো। নানি রে আফজল, তুমরার নাই হুশ, আমার কি দুষ? না, খুব বালা করছো মামু, ইখান তো মহত্তর কাম, মহৎ কাম করছো মামুজি। আমি জানি মামু আমার সব সময় মহৎ কাম করইন, মাইনষর চিন্তা করইন, মাইনষর চিন্তা করতে করতে মামু আমার হালাক পড়ি গেছো। ও কারণে কইরাম আর কি, আমারে একটা চান্স দেও মামু, ই একটা হাপ্তা অনো থাকতে দেও মামু। জি না, লেচু খাইয়া কাটা, এক সপ্তাহ থাকিয়া সপ্তাহ খুল্লাইলতায়। ফুফাজি, হুনুকা, তারে আউট করুকা, এ অইলো টাউট। মুই থাকি। আমি থাকি। আপনার অনো? তুমি আর ইগু? ইগু টাউট। টাউট, তুমি বালা মাইনষর ফুয়া। দুইজনরে ধরিয়া নানি, ওলা উরুম চাইল দিমু কম্বলর মাঝে নানি, আর দৌড়িয়া আতাইয়া আতাইয়া দৌড়িবায় বাড়ি। দুইওটা আমার বাড়ি থাকি গেট আউট। ওই, ওই, তুমরা দুইওটা বারো বাড়ি থাকি। মামি রে গো। ও মামু, একটা হাপ্তা রে। মুখ ভরিয়া মামু ডাকে, নাচিয়া উঠান ভরাইলায়, বাগনা তুমার মতলব বালা নায়, ও বাগনা তুমার মতলব বালা নায়, বাড়ি থাকি বাগো, বাগো, আমার বাড়ি থাকি, এই, বাড়ি থাকি বাগো। মামু। মুখ ভরিয়া মামু ডাকের মতলব বালা নায়। বাগো, বাগো। এই, একটা বিড়ি দে চাই আমারে। দেখো চাইন বা আল্লাহ, এবারে হেরান অইগেলাম আটতে, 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 আটতে। কই যাইতাম, কুন বাড়িত গিয়া হারাইতাম, কুন বাড়িত গিয়া পাইতাম? আমি একটা জিনিস চিন্তা করি পাইলাম না, একটা জিনিস বুঝলাম না। ই কুন গাঁওর মাঝে আইলাম বা, হি? আমি সাইকেলটা থইয়া গেলাম, তুমরা যদি মালিক না পাও, তাইলে আমার জিনিস লইয়া যাওয়ার দরকার কিতা? আমার জিনিস থইয়া গেলায় কিনা কেনে? তারা জিনিসটা লইয়া গেল। ইটা তো চুর, বাটপার দেখলাম এলাকা। দুইজন মাইনষে দেখাইয়া দিল বাড়ির রাস্তা ওদিকে, গিয়া তো বাড়ি পাইলাম না। আরো কত মানুষরে জিকা করলাম, মাইনষে তো চিনল না। ও ভাই, hello, hello, hello. তুমি কে বা ভাইসাব? তুমারে চিনলাম না। আমারে চিনতা না রে বা ভাইসাব, আমি তুমাতানর এলাকাত নতুন আইছি, লজিং তুকাইরাম, লজিং মাস্টার, বুঝছো নি? কিন্তু আওয়ার আগেউ টাটা পড়ি গেছে এলাকাত ঢুকার আগে। কিতা টাটা পড়ছে বা? হ্যাঁ? বা, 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 তুমি তো দেখা যায় বা খুব চেচ্চেতে মাতো। পড়ালেখাত মনে হয় খুব বালা, হি, চাইতেও লাগের, পড়ালেখার মাঝে ওয়ান পিস তুমি। আচ্ছা, টাটা অখানো পড়ছে, তুমাতানর এলাকাত আওয়ার বাদে আমার শিশিয়ে ধরছে। আর আমার এখান সাইকেল আছে, সাইকেল খানতা আমি খালি গাছর খানতাত রাখিয়া খালি শিশি দেওয়াত গেছি। এই আদমি দেখি আমার সাইকেল নাই। ইয়া, ও কামটা কে করলো বা? আমরার গাঁওত তো ইলা চুরও নাই। না, হি ঠিক আছে, চুরি অইছে না অবশ্যই সাইকেল। আমি দুইজন মানুষরে জিগা করছিলাম যে আমার সাইকেলটা পাইরাম না। ই দুইজন মাইনষে উঠিয়া কইছে, অউ এলাকার বুলে মন্তাজ নামে একজন মানুষ আছে, তাইন আর তান ফুয়ায় সাইকেল খানতা লইয়া গেছে। কিন্তু বেচারার বাড়ি তুকাইয়া পাইরাম না আমি অখন পর্যন্ত। ও দেখো চাইন রে বা, ও কিতা কও? অউ তো সামনর বাড়ি তাইনর। ওই দেখো চাইন বা, হি? ও চকুর সামনে কইরা তুমি বাড়ি, কিন্তু আমি ওই এলাকার নায়, গতিকে বাড়িটা চিনতাম না। ও বা, কইতাম চাইরাম, তুমি মনে হয় পড়ালেখাত খুব ভালা, 1 নম্বর মনে হয় তোমার রুল। না বা, আমি কিওর পড়ালেখা করতাম? আমি তো অইলাম গিয়া রাজমিস্ত্রি কাম করি। রাজমিস্ত্রি কাম করো? ইয়া আল্লাহ, মাই মিস্টেক। ও বা, তোমারে চাইতে লাগের খুব নম্র ভদ্র একটা ফুয়া রে বা। একটা কাম করো না কেনে, একটা উপকার করো আমার। অউ বাড়িটা আমারে বালা টিকে দেখাইয়া দেও না, নাইলে বাড়িটাত লইয়া যাও না আমারে। দুঃখিত, আমার মেস্তইরে কল দের 2 ঘন্টা ধরি, আমি কামো যাইতাম করি, যাইতাম পাররাম না অখন। ও আচ্ছা, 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 তুমি মনে হয় 2 ঘন্টা থাকি খালি ছয় চক্কর দিরায়, কামর সাইডে যাইতে পারছো না, নানি? আচ্ছা, তে যাও, ঠিক আছে। অউ সামনের বাড়ি উতারার, নানি? ও ভাই। দেখো, সময়র মূল্য কেউ দিতো চায় না। কিতা? অউ তো দেখরাম বাড়ি একটা দেখা যায়। যাইতাম কি না? দেখি না, সাইকেল খানতা নিয়া আনা যায়। অউ বাড়িত তো লাগে। যাইছইন বাড়ি। বাড়িত কেউ আছইন নি? বাড়িত কেউ আছইন নি? কেউ আছো নি বাড়ি? এই, কি করে? ওই তুমি কি? আমি লজিং মাস্টার বা। Lodging master? না রে, না, এই বাড়িত কুনু কেউ পড়িতে উঠতে নাই, পড়তে উঠতে নাই। আমি পড়া উড়ে ছাড়িছি। আমি পড়ানিত আইছি না, আমি আইছি তুমাতানর বাড়িত একটা দরকারে। ওই বুঝিলাইছি, লজিং মাস্টারর কাম একটা খালি লজিং পড়ানি, আর কুন্তা না। আর পড়াই না পারলে খালি ফুট কিনে নিয়ে সিঙ্গল দি বাড়ি, আর কুন্তা না। ইয়া আল্লাহ, ও বা, তুমি তো দেখা যায় নি 4 চামচ বেশি বুঝো রে বা। কইরাম অউ বাড়ি কিতা মন্তাজ মিয়ার নি? ওই মন্তাজ মিয়ার। গুলামর ঘরর গুলাম কিনা নি? বেটায় মনে হয় আমারে পড়াইতে করে আনছে। তো করে দাও, আমি করতাম না, আমি করতাম না। আমি একটা দরকারে, দূর মিয়া। আমি কইরাম, আমি একটা দরকারে আইছি, বাদে বুঝো না। ও তো না রে, কিতা দরকার? আমি জানি না, আমারে পড়াইতে করে আইছো। পড়ানির আগে দরকার নেই, আমারে গিলা গিলি। আম্মা তো, তোমার বাপরে ডাকো। তোমার বাপ নি তাই? ও। ডাকো। কে দিয়া? আমার চাচা। চাচা কি? আমার বাবা। আ বাবা। বাবা। আমারে পড়াই না, না, আমি করতাম না। ডাক দো রে বা। দিলাম ডাক। আ বাবা। আ বাবা। বাড়ু বা। গুলামর বাপ বাড়ু না। আমারে দুয়ালর তলে আর ইতা করি অন্য জারে নিছো। বাড়ুতে। আ বাবা। বলকির বলা আউতে। বলা, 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 বলা। ইয়াল্লা, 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 ইয়াল্লা। খেস খেসির লাখান উঠানো উবাইয়া ডাকবো। খবিস্তর, খবিস্তর। খালি করে, খালি মানুষ আইছো নু, বাবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, তুমি কে বা? আমি অইলাম কি lodging master. Master cycle ওয়ালা, আমার সাইকেল কই রে? আমার সাইকেল কই? এ, বাইরে রে, আমার সাইকেল কই? ও বা চাচা, হ্যাঁ? আমি তো আইলাম ইখানো আমার সাইকেলর খুঁজে। অখন দেখরাম আইয়া আপনার সাইকেল পাইরা না। কিতা? জি, জি, আপনার সাইকেলর কথা কইরা আমার বাবায়। এই গুলামর ঘরর গুলাম, তোর নাই হুশ, আমার কি দুষ, সাইকেল কই? বাবু, না, না, আমি কিতা করতে? আমি তোমার পাউটি পানি কাটলাম করো। ওই দেখ, নাচানাচির খাইলি জেত লইয়া। না, লজিং মাস্টারর ডাক হুনি আমি করতে কি বাড়ি আইলাম। তোমার পাউটি পানি কাটলাম না। কিতা বা স্যার, আমার সাইকেল দেখছেন নি? আমি তো আইলাম আমার সাইকেল নিতাম করি। তোমার নাই হুশ, আমার কি দুষ? ও তোমার খান, মানে আমার নাই নি খান। যেহেতু তোমার গেছে এখনো সমঝাইয়া দিছি না, সমঝাইয়া দিলে তো তোমার অইতো, অখন তো আমার সাইকেল না নি খান। ওই, ওই, তে আমারে সমঝাইয়া দিলাও। সমঝাইয়া কি লইতা? দুই কুলাঙ্গারে লইয়া গেছেন যে সাইকেল। অ্যান্টিবায়োটিক, সব কন্ট্রোলর ঘটি তুই, তে তো তুইও জানোস, বালাইল্লাই কই দে। এ আফজল, সাইকেল কে নিছে? ওরে ফুত, তুই তো সব দেখে নিতে। দেখছি, আবার দেখছিও না। ওই জন্য দুই কুলাঙ্গার আইছলা, তোমার ভাই ফুত আর তোমার নন্দর ফুয়া, ওটা দিয়ে কেউ নিবা। হ্যাঁ? ই মানুষ দে ওটা কে? আরে বাবা, আমার ভুল, অখন আমি অইন্য বেঁচে পড়ি গেছি। ওই যে সাইকেল খান আনছি মনে করিলা, তোমরার নাই হুশ, আমার কি দুষ? ঘটনা অইছে আমি অইন্য রাখছি, জামানতে আমানতে রাখছি, কিন্তু অখন যে খিয়ানত করিয়া কি গেল লইয়া গেল, ওগুরে কই পাইতাম না, তুই নিছস। ও হুনো চাইন রে বা শুনা, ও বা মুরব্বি, আমি বইলাম শিশি দিতাম করিয়া, এর মাঝে সাইকেল খানতা তুমি কেনে লইয়া আইলায়? তোমারে কে কইছে ইখানো মুরব্বিয়ানা করিয়া সাইকেল খানতা আনতায়, কও চাই? রাস্তাঘাটে তোমারও মুতে ধরিলাইছে তো তোমার মুতরা দুষ। তোমারে কে কইছে পয়সার মাল রাস্তার সাইডে থইয়া মুতো লাগতায়? যদি কুনুগিয়ে নিতো গি, অউ না মুই লইয়া আইলাম বাড়িত, তোমার নাই হুশ, আমার কি দুষ? ওই যে রে বাবা, তুমি এক জারা উঠ করো আর লজিং মাস্টারে কুত করো। অইছে রে বা, অখন আমি সাইকেল খানতা কই গেলে পাইমু, কউক্কা চাই? সাইকেল ছাড়া তো আমি একবারে অচল। মাস্টার সাব, আপনে এক কাজ করউক্কা, আপনে বাড়িয়ে যাউক্কা, গিয়া দেখউন আশেপাশে কুনুখানো পাইন নি, আর যুদি পাইন না, তে বাড়িত আইয়ইন। আর হেরা দুইজন না, হেরা দুইজন আইলে আমার আব্বা তারারে বান্ধিয়া রাখইন। বান্ধিয়া রাখইন। ওই, ওই, বান্ধিয়া রাখইন। জি আচ্ছা, ঠিক আছে। তে অখন আমি আই, হ্যাঁ? হিসাব শুনে বেটা। জি না, আচ্ছা, চাইরাম অইছে কি আমি মেডিকেল একবার গেছলাম, বুঝছইন নি? গিয়া দেখলাম অউ সেইম আপনার এখান কঙ্কাল। আপনার শরীরও তো হালকা ফেলে। কত মেডিসিনই শরীলো গেছে, তার বাদে আচ্ছা, আচ্ছা, তারা আইলে আপনে আটকাই দেন। আমি একটু বারা চক্কর দিয়া আই। আচ্ছা, যাও। যাও, সাইকেল খানতা গেল কই? যাও, যাও। একটু উজ করিয়া যাই। কই গেলে পাইমু সাইকেল? এই, এই, যাও, যাও। ইটা মনে হয় খাপড়া বেমার। না, না, মির্কি বেমার মনে হয়। না, মির্কি বেমার না, খাপড়া বেমার মনে হয়। এ ফুরি, আমারে এখান কথা বুঝাইয়া কছাইন। তুই যে মুরব্বিয়ানা করিয়া অগুরে কই দিলে, যদি না পাও তে বাড়িত আইও, তার মানে কিতা, মতলব কুনতা আছে নি? আব্বা, ইতা কিতা মাতরায়? বেটা সাইকেল পাইতো না নি? তুমি আমার লগে মুড়ামুড়ি করিও না, তুমি যাও, তুমি যাও, সকিনা বিবি, তুমি যাও। তুমি মাইজিরে আমারে কিল্লাই? ইয়া মালিক, ইয়া মালিক, গুলাম, যাও, বাবা রে, যা। করে যা, সাইকেল নিল কি? হ্যাঁ, আমার তো সন্দেহ লাগে রে, এই তো বিষয় অইবো কাম করে। যাই হোক, ওর লগে তুইও চল, কাটো, না। বাবা, হ্যাঁ। আত্তর ভাই, কিলা টেকনিকে কাম লইলাম দেখলায়নি? আরে, এমনে মানষে কয় নি মতই টেকনিক, হ্যাঁ? আর কেমনে দেখো আতর আলীর বুদ্ধি খাটাইয়া বলান পয়সা আনছি। লেচু খাইয়া কাটা খালি হুঁ হুঁ করলে অইতো নায়। হজম তো করছি। ঘুরতাম কিলা ইগুইনতে রে? হুনো রে বাবা, ইতা লইয়া টেনশন করিও না। হজম যখন করতাম পারছি না নি, সামলাইবা নে তাইন। অখন যে কামে আইলাম, ইখান তো কুনতা দাঁড়া দিশা পাইরাম না। কিচ্ছু তো অইলো না। ওবা, তুমি কুন কামে আইছো কও চাই আমারে? আরে না, না, এমন কিচ্ছু না। অউ তো মনো করো আইলাম, ফাকাইলাম, খাইলাম, ঘুমাইলাম। অউ ফাকাই ফুকাইয়া গেলাম গি আর কি। কিন্তু দুঃখর বিষয় একটা, মামুজি আমার দুঃখখান বুঝলা না। না রে বা, আতর আলী ভাই, মানে গাফলা একটা আছে। আরো কিতা একটা কৌশল লই আইছলায়, অবলম্বন করতা পারছো না, এখন আমারে এমনে এমনে বুঝাইরায়। হায় রে হায়, না রে বা, কুনু উদ্দেশ্য নাই, কুনু কৌশল নাই, কিচ্ছু না। অখন যাইতায় নি বাড়ি, এরি, কি দিয়া মন কাড়িলা ও বন্ধু রে, অন্তরে পিরিতির আগুন জ্বলে। ও, ইখান কইছি না, কইছি বাড়ি যাইতায় নি। নাই, বাড়িত যাইমুগি, তবে ফুজির বাড়ি আর যাওয়া যাইতো না, রাস্তা বন্ধ। হায় রে হায়, আমি তুমার বাড়ির কথা কইরাম না তো, আমি অউ ফুজির বাড়ির কথা কইরাম। রিক্স আর একটা লইতায় না কিতা? আর রিক্স লওয়াত নাই বা, আতর আলী ভাই। ওই, ওই, ওই। যেখান কাজ করছি আমরা, ওখান আগে ঘুরি। ওই, ওবা, কিতার রিক্স লইছো আর কিতার মাত মাতো? আরে, আর রিক্স মিক্স কিচ্ছু না রে বা, বেচারার মাথাত বেদনা করের, কর ভিক্স লাগাইতো। ইটা আমরার একটা ট্রিক্স। ওই, ওই। না, না, তুমরা দুইওজন তো গাঁওত একটা প্ল্যান লইয়া ঢুকো, এরপরে বেড়াছেড়া লাগাইয়া যাও। এখন নয়া কুনু প্ল্যান আছে নি কও চাইন? কিতা রে বা মতই ভাই? কিতা জিগায়? প্ল্যান আছে নি কুনতা? এখন আপাতত তো কুনু প্ল্যান উলান নাই। এক প্ল্যান আছে, মাথার বেদনা যেন করে। Vicks, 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 Vicks লাগাইতে আমরা একটা পলিটিক্স। ওই। আচ্ছা, বুঝলাম তুমরার কুনু প্ল্যান নাই, তো আমার এখান কথা কও চাইন, মন্তাজ চাচা এখান সাইকেল লইয়া গেলা তান বাড়িত, ইখান নেওয়ার লাগি মালিক উলিক আইছে অইছে নি? হে? মামুয়ে নিছইন আরেকজনর সাইকেল। সাইকেল নিন না কিতা নিন, ইটা তান একান্ত ব্যক্তিগত বিষয়, কিতা করবা না করবা, হে? ও মতই ভাই, আমরা তো তান বাড়ির সিটে ঘাটেও কয়দিন ধরি গেছি না, কিতা কও? না বা, এই ব্যাপারে আমরা কুনতাই জানি না রে ভাই। না। আমরা মাসুম বাচ্চা। ওই। সারা দিন পড়ি থাকো অউ বাড়িত, আর এখন কও কুনতা জানো না। বা, ভাই, ফুফুর বাড়ি গিয়া পড়ি থাকি না, যে সময় দরকার ওই সময় যাই, নাইলে যাই না আমি। ওই, যাওয়ার দরকার থাকলে তো আইতে। ও। ওই। কিতা ব্যাপার? ইনো কিতা করো? না, জিকাইলাম, অউ যে মন্তাজ চাচায় সাইকেল লইয়া গেছলা বা, ইখান তারা দেখছে নি বা মালিক আইয়া নিলো নি? ওই, হাছা কথা, ওবা, তুমি তাইন দেখছো নি মালিকে নিতে? ও দেখো রে বা, মতই ভাই, ও ঘুরি ফিরি আনাইর বা। কত যায় ঝামেলাত আমরা থাকি রে বা, কত টেনশন প্রেশার অইতো, ভিক্স তুকাইরাম, ভিক্স, মাথাত দেওয়ার লাগি, বুঝছো নি? ইটা ব্যাপারে আমরার লগে মাতিয়া লাভ অইতো না, আমরা আছি অন্য এক প্রেশার লইয়া, নি বা, ভাই। হায় রে হায়, ইতার আমরার কুনু সময় আছে নি রে বা? চলো রে বা, বাগ বাটুরা করি রে বা, ভাই রে বা। আর ভিক্সরও তো দরকার আছে না নি, ভিক্স লাগাই। রে বা, ওই বেদনা, বেদনা। বাগ বাটুরা মানে। এই, কামু লইলা নি বাড়ি? চল, আমরা গিয়া দেখি সাইকেল খান রইছে নি। হ্যাঁ? আমি তো চিন্তাধারা করছি, তারা আমার সাইকেল খান খাইলি। তখন তো দেখা যায় হাসাও, রাফত বুয়াইন্দে আমার সাইকেল খানতা খাইলি। খবিস কি আনো? খবিসর বাচ্চায়। আরে, নিশ্চয়ই কোনো একটা গাফলা আছে। মনে হয় মাস্টরের সাইকেল খান কাম লইছে। জি, জি, অবশ্যই। অবশ্যই তারা আমার সাইকেল খানতা কাম লইছে, বুঝছেন নি? ই কিতা কও বা? তুমি কিতা শিওর নি সাইকেল কাম লইলিছে? কে কাম লইলো? ওবা, সাইকেল কে কাম লইছে, ইখান তো তুমি তান বালা জানো। আমি কিতা বালা জানমু? তুমি তান আমারে উঠিয়া কইলায়, তুমার তানর এলাকার মন্তাজ মিয়া সাইকেল লইয়া গেছইন। বিচারার বাড়িত আমি গেলাম। যাওয়ার বাদে বিচারায় আমারে উঠিয়া কইলা, বিচারা ভাত খাওয়াত গিয়া লাগছইন আমার সাইকেলটা বারে থইয়া। আইয়া বুলে দেখইন আমার সাইকেলটা নাই, সাইকেলটা গায়েব অই গেছে। আর কুন দুই চুরে লইয়া গেছে গি আমার সাইকেল। অউ যে আমি একটা ঝামেলার মাঝে পড়ছি, ইটা তো ঠিক না। আমি তো অইলাম গি একজন লজিং মাস্টার, তুমার তানর এলাকাত নতুন আইছি, এর লাগি কিতা আমার সাইকেলটা নিতায় গি নি? কও চাইন রে বা। দুই চুর? ওবা, নাম ঠিকানা কিছু কইছে নি? ওবা, না হেরা। কানাকানি করিও না রে ফুয়াইন। আমার কাছে লাগের এই সাইকেল চুরিত তুমরা সব টিন জড়িত। একই নাপিতর কামাই। ওবা, তুমি তার কেনে আমার লগে ইতা কররা, কও চাই? আরে ভাই, তুমি হকলরে সমান পাল্লায় মাপিও না। ও একটা মাত মাতলা কি আপনারা, বুঝছইন নি? মাতমু না কিলা? যে উদ্দেশ্যটা লইয়া আমি আপনারা গাঁওর ভিতরে আইয়া হামাইলাম, আমার উদ্দেশ্যটা হাসিল অইলো না, এর আগে আমার সাইকেল গায়েব। উদ্দেশ্য? তুমি আবার কুন উদ্দেশ্য লইয়া আইছো? না রে বা সোনা, খারাপ কুনু উদ্দেশ্যে তুমার গাঁওত আইছি না। আমি একজন মাস্টর মানুষ, খারাপ উদ্দেশ্যে কেনে আইতাম? আমি তো আইছলাম যে আপনারার এলাকাত আইয়া একটা কিতা লজিং পাইনি। যুদি একটা লজিং পাই, তাইলে ওখানো পড়াইতাম, থাকতাম। আমি তো একজন লজিং মাস্টার, কিন্তু লজিং পাওয়ার আগেউ দেখা যায় আমার সাইকেলটা চুরে নিলো গিয়া। যাও রে বা লজিং মাস্টার, আমরার কুনু খারাপ উদ্দেশ্য না। সাইকেল কে নিছে ইখান আমরা জানি। তে তো তুমরাও নিছো, তুমরাও তো চুর, তুমরা জড়িত। আমরা জড়িত নায় রে বা, কে নিছে ইখান আমরা কইতাম। আরে ভাই হুনো, আও। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। দেখরায় নি? একজনর বাড়িত থাকি আইয়া আরক পার্টি লইয়া গেছে সাইকেল। আমার গেছে তো লাগের বা হেরাও জড়িত আছে। অখন কিতা করতাম বা, আমার সাইকেলটা কিলান পাইতাম কও চাইন? সাইকেল ছাড়া তো আমি একবারে অচল অইগেছি। দূর রে বা, আমি তুমারে কতবার কইলাম, হেরা ভালা মানুষ, হেরা ইতা কইতেও পারে না। হউ দুইওগু চুর। অখন কও চাইন রে বা, আমি কিতা করতাম? খামোখা রে বা তুমি লজিং মাস্টার অইছো, তুমার মাথাত বুদ্ধি নাই। পেঁয়াজি ভাত খাইও বা, হুনো, বাও, তুমি গিয়া না নি, তার বাড়িত বই থাকো, মন্তাজ বেটার বাড়িত। আর আমরা চুর দুইওগুরে ধরিয়া লইয়া আইয়ার, বুঝছো নি? তাইলে আমি ওখানো যাইতাম? তুমি অনো গিয়া বই থাকো। বাড়িত থাকতাম? অনো গিয়া বই থাকিও। আচ্ছা, আচ্ছা, ঠিক আছে। তুমারে কিচ্ছু অইলে তুমি যাইও না, অনশন করো, যাও, আমরা ওগুন ধরে লইয়া আইয়ার। ঠিক আছে, ঠিক আছে, ঠিক আছে। যাও, ভালা থাকিও। আমরা চুর সন্দেহ করিও না, আমরা ভালা মানুষ। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। তে যাই হোক, দেখি আর, দেখি তো সাইকেলটা পাওয়া যায় না। তুমরার নাই হুশ, আমার কি দোষ? বুঝলাম না গো সাজিয়া। সাইকেল আনলো আরক বেটা, তোর মাথার বেদনা উঠিয়া দেখা যার গ্যাস্ট্রিকে সাতার, কারণ কিতা গো? কারণ আবার কিতা? কারণ তো কিচ্ছু নাই আব্বা। আর বেটা সাইকেল আনছে, বেটা কিতা সাইকেল পাইতো না নি? আর যুদি না পায়, তাইলে তো তুমারই বদনাম। তাগা না রে, মাইজি তুমার নাই হুশ, আমার কি দোষ? আমার বেদনা লইয়া তুমার মাথা ঘামানি লাগতো নায়, আমার বেদনা আমি বুঝমু। তুমি অত পেরেশানিত কেনে, ঘাম বাইয়া পড়ের শরীলো। দূর আব্বা, তুমি বেশি বুঝো। সাইকেল কুনান থাকি আরছে? আমরার বাড়ি থাকি আরছে। অখন গাঁও গ্রামর মানষে যুদি হুনে যে মমতাজ আলীর বাড়ি থাকি সাইকেল আরছে, তাইলে কি তুমার মান সম্মান থাকবো? ইগুলো আছে নি তোর বাপর? মাই গো মাই, সুযোগ পাইলেউ আমার ঘরর তাইয়ে বুচ্চুরি বুয়াই দেয় আমার উপরে। আমার গিলু না থাকলে আমি দুগু আইলাম কিলা বে? এই দুগু আমার ঘরো আইলা কিলা? কিতা আমার রকম তেলা ডেকার ঘর আর খোদায় রক্ষা কর। হাসানি, মনো কয় ঘুমাইছি কুনু রকম। এলে কিন্তু ব্যাপারে নেনি, এখান করলে আর এখান হুনইন, এখান করলে আর এখান হুনইন। কুনটা দিতা চাইন না। সুকা ফুয়া মাতরে নি আরো, দিতাম নি তোরে বালাইল্লা একটা বুন্দুরি। তুই খানিত গেছত, ও তার লাগি সাইকেল নিছে, তোর নাই হুশ, আমার কি দোষ, গুলাম কুনানো? কে রে, আন্দাজে মাইতি না, বেইমানি করে বেইমান কুনানো। দেখি দেখ পাইছি মাইজি, কিলা মিছা মাতইন, আমি তান চাউটি পানিত আছলাম। আবার করে আমি বুলে খানিত আছলাম। তুমার ফেজি গেল না কেনে, অনো চকি দেওয়াত। এ আফজল, মুখ বন্ধ কর। ও আব্বা, আর অতা মাতিও না। গিয়া দেখো না সাইকেলটা কিলা পাওয়া যায়। এই, এই, কিতা? লেতলা ফুয়া বাবা রে, আমার চকুর সামনে আয়। কেনে? চকুর সামনে আয়। ও, কিতা? চকুর সামনে আয়, তুই চকুর। তুই রে, কিতা? তুই কথা হুনে না, তো বিয়াদব বেকারিয়া ফুয়া কুনানো। যাতা মারি গালি লিবা, হেজা গালি লিবা, হেজা গালি লিবা। ও ভাই, বাড়ি গিয়া যা, দেখি যা ফাস্তি। মাই কি মাই, আমি নিছি না, আমারে সাইকেল চুরি করে নিবো কিয়া? ওই, বারো, বাড়ি গিয়া দেখি সাইকেল কই। যা রে, যা। ওকে, তুই আইনি, তুই যা, তুই কাটি, আমি যাম না। মুখ বাই বেশি লাগা না, তুই ও বাবা, তুই আমার উঠাইতা। তোমরা নাই হুশ, আমার কি? কাকু ভাই, আমি যাইতো না, আমারে চুরি করে নিবো কিয়া? কি জানি তো কি করে? ও সাইকেল লাগা নিবো কি? কারণ এলো, এলো। আমি কিছু বুঝলাম না, আব্বা, কিতা? ওই এলো। আব্বা, আব্বা, কও রে বা, ওগুরে বাড়িয়া যাইতো। তুই যা বাড়ি যা। এই কুত্তি কুনানো, এই কুত্তি তোরা আইনি। কিতা? তে আমারে কই কেনে? গাইলটা চিটাইলি মারলা যা করে, বাদে আর মাংস খাইতে পারতে না, কুরবানির ঈদ আর গুলামর ঘরে গুলাম কুনানো রে, যে চিনে না জানে না, ওগুরে আই বানাইলাম। তোমরা নাই হুশ, আমার কি দোষ, কও চাই না, ব্লাক কি? তে আমারে কই না, আমি যাইতাম। আর তুমি তো গাইলটা ফেলাইতে, এগু এমনি ফুটে খাইছে। আর আরেকটা ফেলাইলাম, ভাত খানি কিলা? ই বেটা, ইগু খাফরা বেমার, ইগুর গেছে আমার ফুরি বিয়া দিতাম না। ওই তুমি জানো না, আমি দিলাইছি নি। তুই যা, চৌকার বাইরে আঙ্গা। চৌকার বাইরে আঙ্গা, কো। আব্বা, একটা কথা কইতাম আছলাম। কিতা কইতি? কইয়ার, সাইকেল চুর যখন মনে মনে পাই দিছো, তে অখন তোরা ধরতায়। ও সোনা মাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কইরাম চাচা, সাইকেল চুর পাইলাইছি আমি। বাজান, চুর যখন পাইলিছো, সাইকেলও পাইলিছো, তে সাইকেল কই? অয়, অয়, হাছা কথা তো। সাইকেল কই? ওই, ওই, দাদা, এটা বন্ধু, সাইকেল কই? ও, লো, সাইকেল। আল্লাহ, হ্যাঁ? মামুজি। কিতা রে? ও মামুজি। কিতা রে? মামুজি। হ্যাঁ? ও মামুজি। এই বেটা, কিতা কইতে কইলা? কিতা কইতে কইলা? মামুজি। ও মামুজি। ও বুঝি। ও মামুজি। ও বুঝি। ও মামুজি। এ, বলকে খারাপ টেটের হুয়া দেখিয়ে মামুজি আর আরোগিয়ে ফুফুজি, আগে জিনিসটা বুঝি। কিতা অইছে আমারে কও চাই? ও বা, ইনার বুঝতায় কিতা? দুইওগে সাইকেল নিয়া খাইলিছইন। ও, ইতা যুদি করইন গাঁওত নয়া মানুষ ঢুকলে, গাঁওর মান ইজ্জত নু যাইবো। মান ইজ্জত আর যাইতো কিতা? মান ইজ্জত তো আর গেছেউ গি। সাইকেল তো আমার নাই, সাইকেল তো চুরে নিয়া মনে হয় বেচিলাইছে। মামুজি, আমার কথা বিশ্বাস করো, ভাইগনার কথা বিশ্বাস করো, আমি কুন্তা, হকলতা তার বুদ্ধি, আমি খালি খরগালাবায় তুলা দি ধরছিলাম। চুপ কইলাম, বন্ধ কর। তুই সাইকেলটা দেখিয়া যে আশি দিছস, আইজকে মুই গলছি, তোর লগে আমি চুর অইছি, বুঝছস? তুই অইলে খাঁটি চুর, আমি অইলাম নকল চুর। রাই, তুমরার নাই হুশ, আমার কি দুষ? চুরে চুরে হালি এক চুরে বিয়া করইন আরক চুরর হালি জানে কর দরটা কয় বলেন না, তাস করি সাইকেল দিতাম, এই সাইকেল কই? সাইকেল মামুজি। ই? ও মামুজি। ই? মামুজি। ই? সাইকেল নানি বাঙ্গারির দোকানো নিয়া বেচিলছে। বালা করছো। কি বেচছে, কি? ওকে। আমি বেচছি, 1500 টেকা পাইছি। 1500। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক, অখন যে বিরবানার মাঝে আমারে ফালাইলা। আমি আরক জনর আমানত রাস্তাত পাইয়া বাড়িত থইছি, এনিয়া তুমরা যে নিয়া খিয়ানত করলা, এখন আমি কিতা করতাম? দেও, দেও, বালা করি দেও। বাবা, আমার জুতা নাই। কিতা? কিতা? আমার জুতা নাই নি? হ্যাঁ? কি লেখটা মারমু রে, দাঁত সব তিন ফেলাই দিমু, ঠান্ডা করলিম কি? মুই মনে করি যে মোর জুতা রে ভাই। মাথা ঠিক নাই। মাইর খাইয়া। ইয়া মালিক, ইয়া মালিক, তুই তো ডিগ্রি হকলতা পাস করিলিছস, বেনো বউয়ার মাঝে এক বিচারর মাঝে আরোখান কাম লইলিছস, তোরে তো শ্রীলঙ্কা পাঠানি দরকার বে আল্লার ফুয়া। বাবা মাস্টার, বাদ দিলাও, তুমার সাইকেলর টেকা আমি দিমু নে, গিলামের গিলাম কুনানোর, ইনো কিতার লাগি আমার মুখে দিছ? আতে কি কাম লইছস নি তুই? না। আমার কাম লইছস নি তুই? চাচা, কইরাম কিতা জানইন নি? খালি তো সাইকেলর পয়সা দিলে অইতো নায়। সাইকেলর পিছনে আমার একটা ট্রাঙ্ক আছে চাচা, বুঝছইন নি? ই ট্রাঙ্কর মাঝে আমার অনেক জিনিসপত্র আছে, খাতা আছে, কলম আছে, আরো আমার কিছু দরকারি কাগজপত্র আছে। কিন্তু সবচেয়ে দরকারি একটা জিনিস চাচা, আমার খাউজর একটা মলম আছে। ই মলম আবার সব জাগাত মিলে না, ইন্ডিয়ার থাকি আনা লাগে, বুঝছইন নি? ই মলম যুদি চাচা আমি না দেই, তাইলে সারাটা রাইত আমি খাউজাইতে খাউজাইতে ঘুম লাগতো না চাচা। কিন্তু আরোকটা দুঃখর কথা আছে চাচা, আমারে যারা দুনিয়াইত আনছইন, আমার মা, আমার বাপ, এরা কিন্তু দুনিয়াইত নাই চাচা, বুঝছইন নি? অনেক আগে দুনিয়াইত থাকি বিদায় অইগেছইন। তো এরার অত বালা বালা দুইটা ছবিও ট্রাঙ্কর ভিতরে, এই ছবিগুলা তো আর পাইতাম না চাচা। তাও ছবি দুইটা সাদা কালা, ছবি দুইটা তো আর পাইতাম না। ইয়া আল্লাহ, ছবির কথা আর কইও না। দুইও ছবি মাজনে দেখিয়া অমনে অজ্ঞান অইগেছে গি, যে বছরর ছবি। আর খাউজর মলম অবশ্য পাইবা, সাব্যস্ত জাগাত আছে, মানে মতর গেছে আছে আর কি, তার খাউজানি আছে, লাগাইবো করি পকেটো লুকাই। তার মানে ভিতর ভিতর আতাইলিছো তুমি, তাই না? মামুজি। এই গো মাই, যে কারবারির ঘরো কারবারিন, সাইকেল আতাইলিছো নি? ও মামুজি। মামুজি কইয়াম আর মাতিস না। মামুজি। মাতিস না, তুমরার নাই হুশ, আমার কি দুষ, কি কাম বাড়াইছো? অখন মন্তাজ আলী অইলা বেজ্জতি, জানে একার গাল টানাইয়া দিতাম, গা নেরাই গেরা নেরাই গেরা। মামুজি রে বো। তারে খাউজানি। ও খাউজানি, তার মলম কই? মলম রাখছি রে বা। কানো রাখছো? দিমুনে। অগু দিতা না নি না, না, বাদ দিলার ভাই, দিমুনে আমি। টেকা দিমুনে, একবারে একটা লইলিবে না, যাও। তুমরা তো ও মামুজি। বাড়ি থাকি বারো। মামুজি। কিতা? মামুজি রে বা, দয়া করো। কিতা করতাম রে বা? দয়া করো রে বা। তুমরা বাড়ি থাকি বারো, এ যা শিশে বাল্লা দেখি না জানি তুমরা দুইওটারে আমার, হ্যাঁ? ও মামি। যাইতাম কিলা? যা রে বা। গাড়ি ভাড়া দেও, 18 টেকা লাগে। 18 বাবদি আটকে দে। 1500 টেকা বেচতে সাইকেল ইগুন কিতা করছো, হারাই দিছো বাবা। যাও। ও মামুজি। যাও। আর বাঁচছে না, যাও, কিছু জোর করে ওর চুরো কর। দুইটা ফুয়া বাবার মান সম্মান মারিলাইলা। ও বা মন্তাজ মামু, খামতনে তো ইয়াবালাই লইয়া আইছো, তা বুঝছো নি, কুনটা দিবাই বাই নি? আল্লার ফুয়া, 20 মিনিট সময় দিলা, অখন রুজ চাইলিরায় নি। যাও তো, তা দই দিমুনে, যাও, হরো, তুমি তাইনও যাওগি। ওই স্যার, আমার মামু যাইরাম গি আমরা, বুঝছো নি? তে আইও রো। যাও, যাওগি। পাকনার ঘরো পাকনা যে তেজ, তার মাঝে। তার ঠিকাদারে দিলে লইলো 10 টেকা। তুমি মুখ বন্ধ করো। তুমার লগে আমার এমনি গোনা। তুমি খানিক লাগিয়াও ঘটনা ঘটাই। আচ্ছা, সাইকেলর টেকা পাইমু, ট্রাঙ্করও টেকা পাইমু, সবতার টেকা বালা পাইলাম। কিন্তু আমার এখান কথা আছে। কথা? আবার কিওর কথা? চাচা, ঘটনা অইছে গিয়া, মাইজি, এতটা খরচ আইলো। ওবা, এই। রাগ গুসা করিও। এই। আমি তুমার ফুয়ারে, বুঝছো? এই। কথার লগর কথা অইছে গিয়া, আমি তো ছোট মোটো এখান ভুল করি। কিতা ভুল? কথার লগর কথা অইলো গিয়া, অউ যে আমি আপনারার গাঁওত আইলাম, আমার সাইকেল খান্তা চুরি অইলো, আপনারার বাড়িত আইলাম, আপনারে কিন্তু আমি আসল কথা অইলো গিয়া আমি আগে থাকিউ চিনি। আমার আমারে চিনো, দেখছো নি রে, ও গুলাম অকল, তুমরা দাম দেও না, আমারে চিনার কথা। আগে তো বয় বয়ঠকো বিচার আচারো যাইতাম, অখন আর যাই না, তো নাই পড়ি গেছে, নিজর ঘরর বিচারও শেষ অর না। ও কিতার লাগি তে অখন বুঝি, খুলিয়া কই দেও কিতা কইতায় চাইরায়। জি না চাচা, ইলান চিনি না। অউ যে আপনার ফুরি সাদিয়া, তাইও নানি আমারে আপনারার গাঁওত আনাইছে। এর বাদে তো ঘটনাটা ঘটি গেল কাল্পনিক। ছাগানা রে, তুমরার নাই হুশ, আমার কি দুষ? অতার লাগি তো কই, পেটো বেদনা মাস্টরর, আর ফুরিয়ে কেনে চাটিয়া, অনো তো ঘটনা নায় নি? জি অয় চাচা, আপনার ফুরি সাদিয়া বেগমর লগে আমার 2 বছরর প্রেম সম্পর্ক। অতার লাগি আমি চাইছলাম আপনার বাড়িত লজিং মাস্টার অইয়া থাকতাম, ফি আমানিল্লাহ। হুনো চাইবা বেটার মাত, ফিনিশিং হেউ দিলার, আমি রাজি অইলাম কি না ইখান বুঝার আগে। ও মাইজি, কিতা মতি গতি বাবারে একটু বাতাও। জি আব্বা, তাইন হাছা কথা কইছইন। তাইনর লগে আমার 2 বছরর সম্পর্ক। তাইনর লগে যুদি আমারে বিয়া দেও না, তে আমি আর কুনু জাগাত বিয়া বইতাম না। ও সোনা মাই গো, অতার লাগিউ তো কই চাইর পাঁচগু দামান দেখাইলাম, এগুতাও যেন তোর পছন্দ অইলো না। খালি তো ইখান নায়, তাইর নাই হুশ, আমরার কি দুষ? সালম রানলে কুনুদিন লবণ টান, কুনুদিন লবণ কম, ভাত রানলে লেই, ও বাবারে, তাইর তো দুন হবায়, হউ দুন দে মারতে, তাইর তো দুন লজিং মাস্টারর গেছে নায় নি? জি স্যার, তানর হুশ আমার বায় আর আমার হুশ তানর বায়। মানে আপনারা ময় মুরব্বি অকলে কুনটা করউক। আমরা আর কিতা করতাম? যেহেতু ইনো এক অঘটন ঘটি গেছে, একজনে আরজনরে বালা পাও, বেশরমর বাইচ্চাইন, অখন আর মা বাপ রাজি না অইয়া যাইবা কই, তুমার মা বাপরে আনাও খবর দি। আজি রে বা, কইলাম নি একটু আগে, আমার মাও নাই, বাপও নাই, ই দুনিয়াত আমার কেউ নাই, বড় এক। দুইটা ছবি আছে, অউ দুইটা ছবিও চুরি অইগেছে। ইনোর কেস তো মারাত্মক, তে তো তুমার বুঝাও আমি বইতাম, ওই বাইর থাকি তুমি আমার বড় ফুয়া। আর আপনারারে কইলাম, তারার মাঝে একটা ইটিস পাটিস ঘটি গেছে, রাজি না অইয়া পারবায় নি। অখন দেখলাম আমরার নাই হুশ, তারার কি দুষ?